ނާރާނެ މައްޗަކަށް. ނާރާނެ މައްޗަކަށް. ނާރާނެ މައްޗަކަށް. ތިރިއަށް އެ ދަނީ. ކުރިއަށްވުރެ ދަށަށް ދަނީ. ތިރިއަށް އެ ދަނީ. ކުރިއަށްވުރެ ދަށަށް ދަނީ. ނާރާނެ މައްޗަކަށް. ނާރާނެ މައްޗަކަށް. ނާރާނެ މައްޗަކަށް. ތިރިއަށް އެ ދަނީ. ކުރިއަށްވުރެ ދަށަށް ދަނީ. ތިރިއަށް އެ ދަނީ. ކުރިއަށްވުރެ ދަށަށް ދަނީ. ނާރާނެ މައްޗަކަށް. ނާރާނެ މައްޗަކަށް. ނާރާނެ މައްޗަކަށް. ތިރިއަށް އެ ދަނީ. ކުރިއަށްވުރެ ދަށަށް ދަނީ. ތިރިއަށް އެ ދަނީ. ކުރިއަށްވުރެ ދަށަށް ދަނީ. ނާރާނެ މައްޗަކަށް. ނާރާނެ މައްޗަކަށް. ނާރާނެ މައްޗަކަށް. ތިރިއަށް އެ ދަނީ. ކުރިއަށްވުރެ ދަށަށް ދަނީ. ތިރިއަށް އެ ދަނީ. ކުރިއަށްވުރެ ދަށަށް ދަނީ. ނާރާނެ މައްޗަކަށް. ނާރާނެ މައްޗަކަށް. ނާރާނެ މައްޗަކަށް. ތިރިއަށް އެ ދަނީ. ކުރިއަށްވުރެ ދަށަށް ދަނީ. ތިރިއަށް އެ ދަނީ. ކުރިއަށްވުރެ ދަށަށް ދަނީ. ނާރާނެ މައްޗަކަށް. ނާރާނެ މައްޗަކަށް. ނާރާނެ މައްޗަކަށް. ތިރިއަށް އެ ދަނީ. ކުރިއަށްވުރެ ދަށަށް ދަނީ. ތިރިއަށް އެ ދަނީ. ކުރިއަށްވުރެ ދަށަށް ދަނީ.